বেটি। ও হুনো, বেটার চিল্লানি আরম্ভ অই গেছে। হুনিয়াও না, দাদা কিতা লাগি ডাকইন। তুই চুপ থাক, বুড়ায় ডাকার কুনু কারণ লাগে না, আন্দাজি খালি খেট খেট করে। বৌমা, কই বেটি? তুমরা নাস্তা খাও, আমি গিয়া দেখি। হায় রে হায়, দেখো চাইন, খালি গ্লাস কেউ দেয়নি, পানি লাগি আমার বেটার জান যারগি। হ্যাঁ? কিতা বা? দেখতে তো লাগে রে বাবা, শরীলো সেট বল নাই। আর যে চিল্লাও, এত গলা ফাটাইয়া দিলে কেন? ও পুত, ও দেখ রে পুত, তোর বউয়ে খালি গ্লাস দিছে, পানি দিছে না রে পুত। ই কিতা কও বা? পানির দরকার লাগে, কইবায়। ই আমার বউর নামে বিচার দেও কিতার লাগি? বিচার নায় রে পুত, কইরাম, বাবারে ফুটা পানি দেও। ও কিতা করলায় রে বা? কতদিন কইছি তুমারে বলে, কেন নজর রাখিয়া কি জিনিসপত্র হাত দিবায়? কিতা গো? কিতা অইছে? হায় রে হায়! ও লইয়া কতটা গ্লাস ঘরো ভাঙ্গা অইলো, হিসাব আছে নি? ও বেটি বৌমা, আমি বুড়া মানুষ, কিলা পড়ে কইতাম পারি না। তুমারে তো কইলাম, যা লাগে আমারে কইবায়, তুমি কেনে অত বুজদারি দেখানিত যাও? কও চাই আমারে। ভুল অই গেছে রে বাপ, আর ভুল অইতো না। দাদা, ও নেও পানি। দে রে ভাই। আলহামদুলিল্লাহ। এখন কত সময় ঘুমাইতা গো দাদা? ভাইরে, ঘুম আর রইছে নি? দরটা টানে। ঘুম নাই, নাই। ঔষধে ঘুম অয় না। হ্যাঁ, বুড়ার ভাব দেখলে গত্র জ্বলে। অইছে, অইছে, চলো। ও দাদা, তুমার কিছু দরকার লাগলে আমারে কইও, নিজে নিজে করাত গেলে নু কাম ঘটাইলাও। আস্তা জীবনও কাম করছি রে ভাই, অউ অভ্যাসটা ছাড়তাম পারি না, ভুলি যাই আমি যে বুড়া অই গেছি। আচ্ছা, এখন ঘুমাও, আমি যাই। আচ্ছা রে ভাই, আচ্ছা। চাচা, এনো বইতা লাগে নে বা, কিতা অইছে? মেম্বার নি বেটা, ফুয়াগুর শরীর খারাপ, অউ তুরা বাজারো গেছলাম, তুমি কই যাইতায় বেটা? এ বয়সো মিছা মাতার দরকার কিতা রে বাবা? তুমার ফুয়ায় যে তুমারে দি বাজার করায়, এখান আমার জানা আছে। আমার তো কুনু কাম কাজ নাই, অউ তুরা বাজারো গেছলাম, আর আটলে শরীর খানও বালা থাকে। চাচা, এতা বাদ দেও, তুমার নাম বয়স্ক ভাতাত দিছি, সময় মতো জানাইমু, ইউনিয়ন অফিসো আইও। আচ্ছা রে পুত, আল্লায় তুমার বালা করুক। চাচা, পারবায় নি বাড়িত যাইতায়, না নিয়া দিতাম? পারমু রে পুত, চাচা তুরা জিরাইলাই, তুমি যাওগি। আচ্ছা চাচা, তে আমি যাইগি। সালামু আলাইকুম। ওয়ালাইকুম সালাম। সালাম। হায় রে হায়। কত ধরি লিছে। কিতা বন্ধু, কিতা খবর? না রে বন্ধু, আমার আর লেখাপড়া অইতো না। কেনে বে? তুই তো লেখাপড়াত বালা আছলে, তুই পড়তে না কেনে? চিন্তা কররাম কুনু একটা কাম ধরতাম, আর বাবার লগে সংসারর হাল ধরতাম। এরে হুন, কাম কাজ কইরাও লেখাপড়া চালাইল যায়, লেখাপড়াটা বাদ দিস না। ধুত, অত পড়ালেখা কইরা কিতা অইতো? কেনে বে বন্ধু? তোর বাপ তো হউ আমলর বিএ পাস, আর তাইন এত শিক্ষিত অইয়া, আর তাইনর বাবারে দিয়া, অউ বুড়া বেটারে দিয়া বাজার হাট করাইন, ইতা শিক্ষার কুনু গুণ আছে নি? দেখ রে বন্ধু, উচিত কথা কেউর গাত সিজে না। আম্মা, ও আম্মা, আম্মা। কিতা রে? কিতা অইছে? চিল্লাইরা কেনে? কতদিন না করছি, দাদারে বাজারো পাঠাইতায় না। মানষে নানানতা মাতে। তে তো মানষর বাড়িত নিয়া দিলাইতে তোর দাদারে। অত হুয়াক যখন দাদার লাগি। ও বেটি বৌমা, ও নেও, করছো নেও। আর এক গ্লাস পানি দেও গো মাই। ইতা কিতা আনছইন? পয়সা দি আনছইন না মাগনা আনছইন? কেনে বেটি বৌমা, কিতা অইছে? ইতা কিতা মাইনষে খায় নি? এরে, হুনরায় নি, কই ওবে আও চাইন। কিতা অইছে? চিল্লানি ছাড়া আর কুনু কাম নাই নি তুমার? মাগনা কিতা চিল্লাইয়ার নি? ও দেখো, বারবার কইছি তুমি বাজারো যাইতায়, তুমি গেলায় না। কিতা বা, সামান্য বাজারটাও কইরা আইতায় পারলায় না নি? বাবা রে, আমার নজরো তো ভালা লাগছে, অউ লইয়া আইছি। মুখে মুখে তর্ক করার স্বভাব আর গেল না, নানি? দেখি তুমি কুনো যাও চাই, এক যন্ত্রণা। আয় রে, আয় রে আমার কপাল। আমার আর ইতা জ্বালা ভালা লাগের না। ও হুনো, তুমার বাপে কিতা ভাঙ্গিলিরা? দেখো না গিয়া, কিতা অইছে? সবতা ভাঙ্গিলউক্কা, আমার কিতা? তুমি যুদি ঔষধটা খাবাইয়া আইতায়, তে তো চিল্লা চিল্লিও করইন না, আর ভাঙ্গা ভাঙ্গিটাও করইন না। আস্তা দিন কাম করিয়া আমার কিতা এক জেরা আরাম করার সুযোগও নাই নি? আছে তো, নিজের বাপ তো, ফালাইতাম তো আর পারতাম নায়। ফালাইতায় কইরাম নি আমি? এক কাম করো, তুমি বিয়া আরেকখান করো আর আমারে মুক্তি দেও, আমার আর ভালা লাগের না ইতা। ও বুড়া কালো নি, তুমারে ছাড়া আমি থাকতাম পারতাম নায়। তার চেয়ে এক কাম করি, বেটারে নিয়া বৃদ্ধাশ্রমো দিলাই। ই কিতা কও? তুমি হাছাউ কইরায় নি? অয়, অয়, আমি কাইল যোগাযোগ করমু। তুমি এক কাজ করো, অনে ঘুমাও, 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 আচ্ছা। ঘুমাও। আল্লাহ, আল্লাহ। শামীম ভাই নি, কই যাইতা? মেম্বার সাব, আমি একটু টাউনো যাই। আমি আরো আপনার বাড়িত যাইতাম আছলাম। দরকার নি মেম্বার সাব? আপনার আব্বা নজর আলী বেটার নাম দিছলাম বয়স্ক ভাতাত। অউ মাস থাকি ভাতা পাইবা। অইলে ব্যাংক থাকি টেকাগুন আনা লাগবো। ইতা কিতা কও মেম্বার? আমার বাপের নাম দিলায়, আমি দেখি জানি না। আসলে ব্যস্ততা থাকার লাগি জানাইতাম পারছি না। আপনে তানরে খবরটা দিলাইবা, আর আমার অন্যান্য কিছু কাজ আছে, তে আর আমি যাইগি। জি, আচ্ছা, জি। ভালা অইছে, বেটার বৃদ্ধাশ্রমর খরচটা কিছু বাড়াই দিবো। আগে টাউনো যাই, গিয়া বুঝিয়া আই। এই রুবেল নি বে? আমি একটা জিনিস মনে মনে তুকাইরাম বন্ধু, আমারে একটু হেল্প কর। বুঝছি, তোর মার ছাগল ওটা আবার হারি গেছে নায় নি? না রে বন্ধু, বিষয়টা একটু জটিল। জটিল? দেখি ক চাইন কিতা? আচ্ছা বন্ধু, তুই চিনস নি বৃদ্ধাশ্রম কিতা? কেনে, তোর বাপরে নিয়া দিলাইতে না কিতা? না বে, আমার আব্বায় আর আম্মায় মিলিয়া দাদারে নিয়া দিতা যুক্তি কররা। ইতা কিতা কস? হাছাউ নি? অয় বে, আমারে ক চাইন ইখান কুন জাগাত? আসলে বৃদ্ধাশ্রম। কান্দিস না রে বন্ধু, কিতা করবে? অখনকুর দুনিয়ায় বড় নিষ্ঠুর। যাই গো বন্ধু, আচ্ছা যাও। হায় রে দুনিয়ায়। কিতা বা, তুমি দেখি ইনো বই রইলায়? বৌমা, কিতা বেটি? কুনু কাম নি? যে মেঘ আইছে, গরু অগুন বান্ধা। যাউক্কা, আটি আটি আপনে গিয়া গরু অগুন লইয়া আউক্কা। মাই গো, ই শক্তিখান আমার আছে নি বেটি? হ্যাঁ? কেনে? খাও তো তিন বেলা মটকি ভরিয়া। আম্মা, দাদায় কিলা গরু আনবা গিয়া? আমি আনমু নে গিয়া। না রে ভাই, তুই যাইস না, তোরে নু ঢুস মারি দিবো গরুয়। ঢুস মারি দিবো, ইখান হুশে দের। অইলে নিজে যাইতায়, হুশে দের না ইখান, নানি? রূপা গো। আব্বা, তুমি আখতা ধরি কই থাকি আইলায়? কিতা অইছে তুমার? আমি বাড়ি থাকি ভাগিয়া আইছি গো মাই। ও নানা, ই বয়সো ভাগাভাগি করতায় কেনে? কিতা অইছে? এই বেটা, তুই মুখ বন্ধ কর। আব্বা, ও আব্বা, কিতা অইছে? কও চাইন। মাই গো, আমার ভাই আর ভাবিয়ে মিলিয়া আমারে বৃদ্ধাশ্রম না কিয়ানো দিলাইতা। কিতা? কিতা কইলায়? তারার অত বড় সাহস? তুমার বাড়ি থাকি তুমারে বার করতো? ইখান আমি না দেখিয়া ছাড়তাম না, আমি ইখান দেখিয়াউ ছাড়মু। তারার অত বড় সাহস। মাই গো, আমারে তোর বাড়ি যেন জাগা দিবে নি? আমার বাড়ি? আমার বাড়ি আবার ইখান কিতা? তুমারও বাড়ি ইখান, বুঝছো নি? আটো, তারার লগে ইতা পরে বুঝাপড়া করমু, আটো। ও দাদা, কিতা বুঝলায়? তুই কুন্তা মাতিস না রে ভাই, আর নাইলে তোরে তারা মারবো, মারবো। তুই মাতিস না। এই, কিতা চিন্তা করো? তুমি নু টাউনো গেলায়, কইলায় আইজ আমারে জানাইবায়, জানাইলায় না। মাততে আইছি। অইলে অইলে বলতে কুনতা না, অই যাইতো। আমার বাপ বিদায় কইরা তাইর বাপরে লইয়া থাকতো। হায় রে নসিব। এরে, কিতা অইছে? কিতা চিন্তা করো? না, কুনতা নাই। টেকা লাগলে কুনু সমস্যা নাই, বুড়ারে আগে বিদায় করো। তুমি তানরে কাইলকে নিয়াও দিলাও অইবো। এরে, আব্বাও আইছইন, আমরার ইকানো পাক্কা কয়দিন থাকবা তাইন। এরে, হাসিমে ফোন দিছিল, তুমি বুলে কইছো তার উপরে মামলা দিবায়। কইছি তো, কইছি। আমার বাপরে বাড়ি থাকি বার করে, তার কত বড় সাহস, চিন্তা করছো? আসসালামু আলাইকুম। মেম্বার সাব, আমি তো আরো আপনার গেছে যাইতাম আছলাম। কেনে হাসিম ভাই, কুনু সমস্যা নি? আমার বাপরে বৃদ্ধাশ্রম দিতাম আছলাম, সবতা রেডি করিয়া বেটা বার থাকি ভাগিয়া আইছে। ইখান তো আরো ভালা কথা। চাইরায় তো বাপরে বার থাকি বার করতায়। ভাগছে তে তুকাও কেনে? ভাগিয়া নু আইছে অউ আমার বইন রূপার বাড়ি। ইখান তো আরো ভালা, বেটায় তান ফুরির বাড়ি থাকলা। ইলা আইলে তো কুনু সমস্যা আছিল না। রূপায় বুলন বেটারে দি ফৌজদারি মামলা করতো। ইখান তো আরো ভালা, মামলা করলে বেটার ফুরিও আর তুরা জাগা পাইবা। ও মেম্বার, তুমি সবতা খালি দেখি কও ভালা অইছে, বাদ কুনটা? মার বাপরে যেরা বৃদ্ধাশ্রমো দিতো চায়, এতা অইলা কুলাঙ্গার। আর আমি কুলাঙ্গারর কুনু মাত মাতি না, এতা আমার লাঠিয়ে মাতে। আমারে হুমকি দেখাও নি বা মেম্বার, না পক্ষ লইয়া মাতরায়? পক্ষ লইরাম, ইখানর মানে কিতা? রূপায় তাইর হউররে বৃদ্ধাশ্রমো দিতো করি সবতা ঠিক করি রাখিলিছে, ই খবর রাখছো নি? হাছা নি? ইখান অইলে আইজউ আমার গল্লায় মাতিলাইবো। আও চাই আমার লগে। আটউক্কা, আটউক্কা। বিয়াই সাব, মানুষ যখন বুড়া অই যায়, তখন আর মানষর আর কুনু দাম থাকে না। হুনউক্কা বিয়াই, আল্লায় মানুষরে বুড়া বানাইন, তান আলে আওলাদরে পরীক্ষাত ফালাইন। আল্লায় কেনে যে বুড়া অওয়ার নিয়মটা করলা, জোয়ান থাকতে শরীলো বল থাকতে যুদি নিতা গিয়া। মা বাপ বুড়া অইয়া হারলে সন্তানর লাগি পরীক্ষা শুরু অয়। কিলান মা বাপর সেবা করিয়া বেহেস্তো যাইতা, অইলে ইখান আর কজনে বুঝে। আপনে ঠিকউ কইছইন বিয়াই। আব্বা, আও ভাত খাইতায়। ও বেটি, ভাত কিতা আমি একলা খাইতাম নি? তোর হউররে লইয়া আইরাম। আব্বা, তানরে টেবুলো ভাত দিলে প্লেট, গ্লাস কুনুটাও আস্তা থাকে না। অয়, তুমি টেবিলো গিয়া খাও না, না। আর আমরা দাদা নাইতে সব সময় মাটিত বইয়া খাই। ব্যাপারটা বুঝলাম না। অতটা বুঝা লাগতো না, তুমি আও, ভাত খাইতায়। দাদা, তুমি বও, আমি গিয়া তুমার লাগি ভাত লই আই। আচ্ছা রে ভাই। রে ভাই, ইয়াল্লা, ও কুঙ্কু কিতা অইতো রে ভাই, এ? ইয়াল্লা, ইয়াল্লা। দেখছো নি আব্বা, কইছলাম না নি, কইছলাম না নি তুমারে আমি, আমার ঘর খালি। আম্মা, প্লেট আমি ভাঙছি, তুমি দাদারে কুন্তা কইও না। এই বেইমানর ফুয়া, গেলে নি অন থাকি? বেইমানি মাতিস না, যে বেইমান অইছে ইদানিং দাদার পাল্লাত পড়িয়া, বুঝছো নি? দাদায় ফালাইছইন না তো, আমি ফালাইছি। আম্মা। শামীম ভাই বাড়িত নি বা? ও শামীম ভাই। ইয়াল্লা, আমার মেম্বার বেটা দেখি, আর লগে আমার পুতরা বেটাও। আইছলাম চাচা, আপনার ফুয়া শামীম ভাইর গেছে, বাড়িত নি? ও বেটা শামীম। কিতা বা মেম্বার সাব, কিতা অইছে? হাসিম ভাই, তুমি কিতা মেম্বার লগে করি লইয়া আইছো নি? এই বেটা, এই, দেখরে না নি, ইনো মানুষ চাইরজন, জরুরি মাতরাম আমরা। ই বাড়াবাড়ি কররে কিতার লাগি? আব্বা, আমিও রেডি অইলাম। এই বেটা, ইনো কিতা অত জরুরি কাম রে? ইনো কিতা আছে দাস? বুঝলাম না বেটা, কিতা এমন জরুরি কাম? মুরব্বি উরব্বি মানরায় না। আমি তো আব্বা আম্মারে খুব বেশি সম্মান করি, আমি তো আর তারারে বৃদ্ধাশ্রমো পাঠাইতা পারতাম নায়। এর কারণে আমি বাঁশ দিয়া দুখান প্লেট বানাইরাম, এখান আব্বারে আর এখান আম্মারে দিমু। ই কিতা কইলে রে পুত আমারে? শামীম ভাই, হাসিম ভাই, আমি আশা কররাম এটা দেখার পরে তুমরার মনর কষ্টটা দূর অইছে। আমি অখন যাই। আব্বা, আমারে মাফ করি দেও। যে ভুল আমি করাত লাগছিলাম, ই ভুল আমি আর জীবনে করতাম নায় আব্বা। আব্বা, আমারে মাফ করি দিলাও। উঠো রে পুত অকল, উঠো। মাফ করি দিলাও। উঠো। আমি আর কুনু সময় ইতা করতাম না, আব্বা। উঠো ভাই। মাফ করি দিলাও, আমি বহুত বড় ভুল করছি, আব্বা। হাসিম ভাই। আর কিচ্ছু কওয়া লাগতো নায় রে বইন। আব্বা, আও বাড়িত যাই। বাবা শামিম, জানিয়া রাখিও, বাবার জাগাত একদিন তুমি আইবায়, আর তুমার জাগাত তুমার ফুয়া। আমি বুঝিলিছি আব্বা, আল্লার ওয়াস্তে আপনে আমারে মাফ করি দেউক্কা। রুফা, তুমি আব্বারে ঘরো লইয়া যাও, যাও। ভাইসাব, আপনেও খাইয়া যাইবা, আউক্কা ভাইসাব। ই দায়িত্ব আমার উপরে ছাড়ি দেও, আমরা দাদা নাতি আইরাম, তুমরা ঘরো যাও। ই দায়িত্ব আমার উপরে ছাড়ি দেও, আমরা দাদা নাতি আইরাম, যাও তুমরা ঘরো। দাদা, কিতা বুঝলায়? নাতি রে, তোর আকল আছে রে।